আইজকে আমার মনটা খুব খারাপ রে বা, অতটা টেকা কিস্তি তুললাম, এখন অকুলও পাইয়ার না, অকুলও পাইয়ার না, এখন কুনানো যাইতাম আমি, গেলে শান্তি পাইতাম, পাইতাম না, আল্লায় জানইন। দেখি সামনে গেলে কেউরে পাইতে পারি। মানষে কিস্তি তুলিয়া অত আরাম পায় নি, অত দিকে তারে। ওই তোর লগে তো আমার একটু দরকার রে বা। কিতা বা? সামান্য একটু উপকার করতে রে বা। আচ্ছা, আটো চাইন। আচ্ছা রে ভাই, একটু সকাল আয়, আমি খুব বিপদি রে বা। ও কই বে ইটিখান, ও দে দেখিয়ার ইটিখান। ইটিখান যে শক্ত, একটু নরম অইলে তো ভালা অইলো না। ও ইটখান ধর রে বা, ও ইট দিয়া আস্তে করি আমার মাথাত মারবে, যে বাটে আমি মরি যাই। ওই এর বাদে তোর কাম শেষ। ই কিতা কও মিয়া? আস্তা দুনিয়াই থইয়া আইছো নি আমার গেছে। ইট দি মারলে তো মিয়া মরি যাইবায়। মরতা কিতার লাগি? খুলিয়া কও। খুলিয়া আর আমি কিতা কইতাম রে ভাই, আমার তে হুন আমার দুঃখখান। আমি অনো কিস্তি তুলিছলাম 10 লাখ টেকা, এখন ইগুন তো সুদে আইছে 50 লাখ টেকা, এখন ইগুন আমি মারতাম কিলা? আমি খুব বেশি চিন্তাধারা করছি, এখন আমার কুনুবায় রুজি নাই, আমি বিদেশো যাইতে পারছি না। এখন আমি কিস্তি মারতাম কিলা? লাগা বাড়ির বেটার গেছে গেছলাম, বেটারে গিয়া কইলাম ওলা ওলা ঘটনা। এখন বেটা উঠিয়া কইছে, যদি আমি মরি যাই, তে কিস্তি মাফ। ওটার লাগি কইলাম, তুই আমারে মারিলা, আমি মারলে আমি কিস্তি থাকি আদায় পাইলিলাম, আর আমি কিস্তি দিলাম না। যাও মিয়া, পাগলামি করার জাগা পাইরায় না। তুমার মাথাত কিতা সমস্যা নি? তুমারে আমি মারতাম, আর তুমি কিস্তি থাকি আদায় পাইলতায়, আর আমি সারা জীবন জেল খাটতাম। কিস্তি তুলতে আমারে একবার জিগাইছলায় নি? এখন তুমি অবায় যাও, তুমি তুমার জেল খাটো গিয়া। আমার মুখেদি চাইয়া তোর এক দরা মায়া লাগের না নি? অবায় যাও মিয়া, করেদি চাইও না। যে সুন্দর মুখখান তুমার। কিস্তি তো তুলছি আমি, বেগও অইলো সারা টেকা। গাঁওর মানুষ ফাঁসাইতাম না করি, খালি আত্মহত্যা মহাপাপ। আনালে আমি কুন সময় আত্মহত্যা করলাম অনে। যাও তুমরার লাগি। বাঁচাইলাম আমি।